今日焦點：加國準備解酒禁，換美方減關稅。安省要求延長汽油稅假期到年底。卑斯租金連跌2年，迎全國第2季。中國雪龍號北極現蹤，加美聯手跟蹤。我係雪晴，即刻為大家分析。立即訂閱我哋，關注加拿大時事新聞。消息人士透露，隨住新一輪關稅死線逼近，加拿大政府準備滿足美方部分要求，包括結束各省對美國酒類產品嘅銷售禁令。美國總統特朗普早前威脅，會喺8月19號之前向數以百計嘅加拿大進口貨品加徵50%新關稅，理由包括各省嘅禁酒令、乳製品進口配額同埋汽車關稅。之前嘅業界人士話，加方除咗解除酒類禁令，亦考慮取消對美國汽車嘅報復性關稅，並喺乳製品方面作出調整。作為交換，加方要求美國撤銷呢批50%新關稅，同時放寬鋼鐵、鋁材等行業性關稅，並且聯合宣布秋季重啟美加墨協定談判。加美貿易部長勒布朗同首席貿易談判代表夏雷特星期四喺華盛頓同美國貿易代表格里爾會面。勒布朗形容會談有建設性同具體，不過美方談判人員已經明確表示，行業性關稅唔會完全取消。雪晴觀點：加方讓步清單越開越長，換翻嚟嘅可能只係死線押後，唔係關稅撤銷。講完關稅談判，跟住呢件事同大家嘅荷包直接有關。安省省長福特去信總理卡尼，要求將聯邦汽油消費稅假期至少延長到年底。福特喺信中寫道，特朗普威脅再加50%關稅，加拿大人又要應付住屋、食品同日常開支壓力，而家唔係恢復只收聯邦汽油同柴油消費稅嘅時候。今年4月，卡尼暫時取消每公升汽油1角、柴油4加仙嘅聯邦消費稅，措施原定實施到9月7號勞動節，預計庫房少收24億加元。當時卡尼形容呢個係幫加拿大人渡過短期油價衝擊嘅過渡措施。安省2022年亦推出過自己嘅燃油稅減免，將汽油同柴油省稅劃一減到每公升9仙。去年正式永久化，政府話每戶每年慳到大約115加元。福特喺信中補充，如果聯邦肯延長到1月1號，不如索性將暫停措施變成永久。雪晴觀點：慳一角油錢好易講，但補翻個24億嘅始終係納稅人自己。另一條同生活成本有關嘅消息，最新報告顯示，卑斯省租金要價繼續下跌，7月按年跌4.5%，全省各類物業平均要價為2384加元，當中專門出租單位同分契公寓嘅跌幅較溫和。按年跌4.1%，平均2357加元，一房約2080加元，三房約3265加元。卑斯省仍然係全國第2貴嘅租務市場，僅次於新斯科舍省。溫哥華公寓平均租金按年跌4.5%，至2677加元，較2023年8月嘅高峰跌咗近20%。北溫哥華仍然係全國最貴，平均要價3019加元。列治文、本拿比同高貴林都打入全國頭10位。全國跌幅最大嘅其中5個城市喺卑斯，包括阿博斯福跌12.4%。卑斯房屋廳長表示，呢個係租金連續第25個月下跌。雪晴觀點：連跌2年仍然企喺全國第2貴，可見當初升得有幾離譜。由荷包轉去主權議題，仲有一件事都值得留意。
加拿大同美國過去2星期一直低調跟蹤兩艘喺阿拉斯加對開北極水域活動嘅中國破冰科研船。美國海岸防衛隊指出，雪龍號同雪龍2號7月經白令海穿越美國專屬經濟區北上。近年每年夏天中國科研船出現喺北冰洋，已經成為安全同國防官員越嚟越關注嘅問題。獨立研究員兼船舶追蹤專家嘅數據顯示，一架加拿大皇家空軍 CP-140偵察機自7月初起一直喺阿拉斯加執行任務。國防部星期5證實，該架飛機正同美方聯手監視兩艘中國船隻，並強調兩船目前都喺加拿大專屬經濟區之外。加軍去年起展開緯度行動，加強監察北方水域，並同太平洋盟友協調。投入咗護衛艦同北極巡邏艦。雪情觀點：北極融冰打開嘅唔止航道，仲有一場冇宣戰嘅主權角力。講完北方主權，我哋轉去國內政治。亞省一個獨立組織嘅其中一名領袖表示，佢哋即將發表一份白皮書，探討建立一個獨立國家所需嘅結構性政策。第三方廣告組織 Let Alberta Decide 嘅聯席領袖威爾遜，同時成立咗亞省過渡委員會，自稱專注於建立可運作主權國家所需嘅制度、財政同法律基礎。呢份白皮書預計8月中發表，內容涵蓋財政、外交、國防同公民身份等範疇。威爾遜舉例話，報告有部分處理將邊境人員同護照辦公室職員由聯邦薪級轉去新嘅亞省政府薪級所涉及嘅財政成本。佢強調呢份報告同其他獨立組織嘅財政預測唔同，重點係機制上點樣維持日常服務唔中斷。報告預計同卡加利大學受省府委託嘅獨立成本研究喺同一個月出爐。說情觀點，獨立最難嘅從來唔係公投票數，而係第二日邊個出糧。多倫多市民就要留意呢單。最新民調顯示，多倫多市長選戰嘅新參選人正在攪動選情。Liaison Strategies 民調指出，前保守黨國會議員 Chris Alexander 目前獲得10%支持，現任市長鄒至蕙以47%繼續領先，市議員 Brad Bradford 以40%排第二。民調喺8月4號至5號透過固網同手提電話訪問1000名多倫多市民，誤差率為正負3.1個百分點，20次中19次準確。Alexander 7月底宣布加入選戰，佢曾任 Ajax Pickering 選區國會議員，並喺2013至2015年出任聯邦移民部長。不過有75%受訪者話唔認識佢或者唔肯定，只有14%對佢有好感。至於現任市長嘅表現，50%受訪者表示認同，43%表示不滿。選情觀點，70%半人未識新人，已經俾1成票，反映嘅係求變情緒多過個人魅力。跟住呢條同社區治安好有關係。多倫多市中心美國領事館近月先後2次遭槍擊，警方雖然拘捕咗人，但要追查幕後主使嘅雇兇，網絡仍然困難重重。調查人員指出，犯罪集團利用加密通訊軟件喺大多區招募年輕人參與犯罪活動，涉及嘅目標仲包括猶太學校、猶太會堂同一間廢物處理公司嘅設施。警方星期4公布，一名19歲同一名15歲人士，因為上星期領事館中槍事件，被落多項控罪。多倫多警察總長喺記者會上強調聯邦 C-22 法案嘅重要性，話呢條俗稱合法查閱嘅法案可以俾警方應對加密通訊等現代數碼溝通手段。法案目前仲喺參議院審議。有犯罪學專家指出，被招募嘅青少年好多時根本唔知自己為邊個做嘢，加上刑責較輕，令執法機關幾乎無法追溯到幕後主腦。
選情觀點：加密軟件保障嘅係私隱，但當中被犧牲嘅往往係最容易被利用嘅未成年人。另一單牽涉人命嘅監管新聞，今年5月喺緬省 Brandon 發生致命車禍嘅貨櫃車所屬公司，而家亦唔准喺亞省營運。亞省運輸廳長星期四表示 ，Conquer Transportation 係去年10月以嚟被亞省淘汰嘅20間不安全承運商之一。佢話當局要整頓呢個行業係啲害群之馬累街坊。警方指5月27號，一名 Conquer 貨車司機喺 Brandon 一個路口衝過停車標誌，撞到一輛越野車，一名49歲女子當場死亡，司機被控危險駕駛，引致他人死亡。呢間公司2022年喺亞省註冊，而由同一家族擁有，用同一批貨車嘅前身公司，2021年已經喺緬省因為營運安全缺失同不合規被吊銷安全許可證。被禁嘅20間公司當中，有13間屬於呢類換個省份重新開業嘅變色龍承運商。說情觀點：一間公司換個省牌就可以復活，漏洞唔補，下次仲會有人命填數。呢單就同好多家庭屋企嘅電器有關。卡加里消防局表示，過去2日連續處理3宗涉及鋰離子電池嘅火警。星期四早上約9點25分，東北區 Coventry Hills 一間民居起火，屋內無火損，一人因吸入濃煙需要檢查。消防調查員喺現場移走3部電動滑板車，確認火源來自其中一部，3部當時都喺充緊電。翌日凌晨約3點35分，東南區一間大型商業倉庫發生火警，全體職員疏散，消防員用滅火筒撲熄。職員表示，火警前見到紙箱發出光芒，亦透露壓縮機曾經因為紙箱內夾雜鋰離子電池而起火。大約15分鐘後 ，Saddle Ridge 一間民居亦發生火警，調查確認源自一部插住電嘅電動滑板車。消防局發言人指，今年至今已錄得21宗鋰電池火警，超過2025年全年嘅19宗。說情觀點，而家家家戶戶充緊嘅唔止係電池，仲有一個放喺客廳嘅風險。最後呢條，養寵物同鍾意行山嘅朋友要留意。魁省環境廳因應過去幾個月喺多隻浣熊身上驗出狂犬病，決定擴大野生動物禁運令。原本適用於蒙特利爾東南部同東部鎮區嘅禁令，限制運送浣熊、赤狐、灰狐、條紋臭鼬同郊狼，由星期5起延伸至中魁北克地區。當局表示，移動一隻不受歡迎、受傷或者睇落好似無主嘅動物，有可能將狂犬病傳入目前無病例嘅地區。今次新增53個市鎮，令受禁令影響嘅市鎮總數增至283個。措施至少維持到10月6號，由2024年12月至今年7月27號，全省已經驗出超過200宗浣熊狂犬病個案。當局由8月3號起至9月13號，會喺約5500平方公里範圍內投放接近815000份口服狂犬病疫苗嘢，並呼籲市民為寵物接種疫苗。說情觀點：狂犬病一旦發病，死亡率近乎100%，一啖傷口洗15分鐘唔算多。以上就係今日嘅說情加拿大粵語新聞，多謝收睇，下次再見。